ธรรมาสน์แสดงธรรมครั้งแรก แต่เพิ่นก็เลยขอไว้ว่า หลวงพ่อไปเว้าอยู่ไสก็ซ่าง สิเว้าน้อยเว้าหลายก็ตาม ให้หลวงพ่อบันทึกเสียงไว้ แล้วก็นำไปใช้ เก็บไว้ ให้ลูกหลานเก็บไว้ เพิ่นบอก ก็เลยได้ปฏิบัติตามที่เพิ่นขอ เพิ่นก็ซื้อเครื่องมือให้ ได้ทำมาตลอด ในการที่เพิ่นไปหาครั้งแรก เพราะว่าอาตมาต้องการเก็บโต สิบ่เว้า บ่คุย บ่หยังกับผู้ใด อยู่สำบาย แต่ว่าเมื่ออาจารย์เพิ่นขอร้อง ได้ขึ้น ได้เว้า ได้คุยกับญาติโยม บัดมันก็เลยเป็นเหตุให้ญาติโยมรู้จักหลาย ฉะนั้นความสุข ความสบายอัตภาพตัวนี้เบิดไป มีแต่ภาระเข้ามาใส่ แต่ก็มันเป็นประโยชน์ มามองเบิ่งแล้วประโยชน์ ถ้าคิดว่าทำประโยชน์นี่ก็ถือว่าเสียดายเวลาที่มันผ่านไป นั่นเอง ความสุขส่วนตัวนั้น มันเป็นสิ่งที่เราต้องการและปรารถนา ในการปฏิบัติธรรมเนี่ย มันมีหม่องเอาอยู่เด้ญาติโยม ปฏิบัตินี่มีหม่องเอาอยู่เด้ แต่เฮานี่บ่ฮู้เรื่องใจเจ้าของ ทุกคนเลย สิบ่ค่อยฮู้ง่ายๆ ข้ามไปข้ามมาอยู่หั่นน่ะ ผู้จัก คันมันภาวนา มันฮู้หม่องมันนี่ ไปถึงจุดมันจริงๆ แล้ว มันหายสงสัยเลย หยังก็ตามในโลกใบนี้ หายสงสัย มันสิเข้าใจธรรมชาติมัน แต่ว่าเฮา ส่วนมากคนเฮาบ่เข้าใจธรรมชาติ คิดบ่ออก แล้วก็บ่คิด คิดไปคิดเรื่องอื่นพุ้น คิดเรื่องบ่เป็นเรื่องเป็นราวพุ้น แต่มันยุคของบาดนี้ ในเมื่อเฮามาให้ธรรมะญาติโยมในยุคครูบาอาจารย์ พ่อแม่ และหลวงปู่ชาเพิ่นแสดงธรรมอยู่ 27 ปี หลวงปู่ชาเริ่มแสดงธรรมอยู่วัดหนองกุงโพง ปี 2498 ถ้าจำบ่ผิดนะ แต่เพิ่นมาอยู่ 97 เพิ่นเดินทางมาครั้งแรก 97 เพิ่นเดินทางมา เพราะโยมอ้ายเพิ่น พ่อใหญ่ลา ช่วงโชติ จากไปนานแล้ว ตั้งแต่ปี 2521 หลวงปู่ชาไปต่างประเทศ พ่อใหญ่ลา ช่วงโชติ เพิ่นก็ได้จากไปแบบเส้นโลหิตแตกในสมอง ในสมัยนั้น เป็นมีพ่อใหญ่ลา พ่อใหญ่ลือ พ่อใหญ่โสม และไปอีกห้าหกเจ็ดคน คือวัดหนองกุงโพงนี่ จริงกันแบบนี้ แต่ว่าเป็นตัวทิศหนองกุงโพงเนาะ จริงแม่นเนาะ แต่ว่าในประวัติหลวงปู่ชานี่อาจจะบ่ได้เขียนไว้เป็นบางตอน บางเรื่อง หลวงปู่ชาเพิ่นออกปฏิบัติธรรมแสวงหาโมกขธรรมนี่ หลายปี สาเหตุที่เพิ่นออกแสวงหาโมกขธรรมน่ะ มาจากโยมอาเพิ่น อาตมาบ่ได้ถามเพิ่นว่าชื่ออิหยัง ชื่ออิหยัง พระเฮาทั่วไปเนาะ เดี๋ยวบ่ได้คิดอันใดผิดอันใดถูก ถูกน้อยถูกมากนี่ ก็สิมองข้ามไป ฉะนั้นหลวงปู่ชาเพิ่นได้สติตัวนี้ขึ้นมาได้ เพิ่นจึงเคารพพระธรรมวินัยขนาดนี้ สอนลูกศิษย์ลูกหาให้เคารพพระธรรมวินัย ให้เคารพกัน ในหลักฐานอื่นก็ การเคารพมีสองอย่าง หนึ่ง เคารพพระธรรม สอง เคารพบุคคล เคารพธรรมมากกว่าเคารพบุคคล พิ่นตรัสไว้จริงๆ ในธรรมวินัยเพิ่นนะ ให้เคารพบุคคลและเคารพธรรม ใหญ่ๆ มันนะ ทีนี้ เพิ่นก็บ่ได้เข้าใจ บวชมาหลายพรรษา หลวงปู่ชาบวชมาหลายพรรษาเนี่ย เป็นครูบาอาจารย์เนี่ย สอนนักธรรม พระเณรต่างๆ แต่เพิ่นก็บ่ได้เข้าใจ บังเอิญว่า อาเพิ่นนี่เคยไปฟังเทศน์หลวงปู่เสาร์ ในสมัยนั้น หลวงปู่เสาร์นี่เคยเดินทางมาวัดหนองกกโพง มาตั้งแต่คราววัดหนองกกโพงบ่ทันเป็นวัด แต่ยังเฮ็ดยังขวางอยู่พุ้น ตอนนั้น หลวงปู่ชาบ่ทันเกิด หลวงปู่เสาร์เกิด 2480 2440 มันก็นานเนาะ 2485 เพิ่นละสังขาร อายุเพิ่น 80 กว่าปี นั่นล่ะ เพิ่นเดินธุดงค์ผ่านมา พ่อใหญ่มา ช่วงโชติ แม่ใหญ่พิมพ์ ช่วงโชติ ไปถวายจังหันเพิ่น ก็นิมนต์ให้เพิ่นอยู่บำเพ็ญอยู่ในดงบำบัดหนองกกโพง ในสมัยนั้น หลวงปู่เสาร์บ่ได้บอกว่า อันตัวนี้น่ะ มันบ่แม่นของอาตมา เพิ่นว่า คือจังหวัดนี่แหละ มันบ่แม่น ไผมาเฮ็ดก็บ่ได้ ของอาจารย์สนธยามาจึงเฮ็ดได้ ไม่ออกบ้านเฮาจึงเฮ็ดได้ มันเป็นของพระพุทธเจ้าเด้ บ่แม่นของผู้อื่น เพิ่นบ่มาสร้าง อันนั้นคือกัน เรียกว่าบ่แม่นของอาตมาดอก ผู้ที่สิมาสร้างวัดอยู่นี่ ยังอยู่ในท้องอยู่เลย เพิ่นว่า ยังบ่ทันมาเกิด หลวงปู่เสาร์บอกซั่น เพราะว่าหลวงปู่ชาเกิด พ.ศ. 2461 ตอนนั้นแม่ใหญ่พิมพ์กับพ่อใหญ่มานี่ก็บ่ได้ฮู้จักดอก บอกซั่นก็แล้วไป เพิ่นก็บ่ได้เฮ็ดอยู่หั่นเด้ แต่เพิ่นไปตั้งวัดห่างจากวัดหนองโพงไปประมาณกิโล อยู่บ้านกลาง ยังอยู่ปัจจุบันนี้ก็ยังอยู่วัดนี้ ไปตั้งอยู่หั่น มันก็แปลกอยู่เด้ เพิ่นเป็นคือบ่เอาดงใหญ่ดงงามแต่กระดอกคือบ่เอา เพิ่นว่ามันบ่แม่นของเพิ่น ผู้สิมาเฮ็ดมาสร้างให้ ยังบ่ทันเกิด เพิ่นว่า นั่นน่ะ บัดในช่วงที่สอง บัดช่วงที่สองนี่ เพิ่นก็เว้าอีกเด้ ว่า ผู้ที่สิมาสร้างวัดหนองกกโพงนี่ ยังแสวงหาโมกขธรรมอยู่ หลวงปู่เสาร์ยังเว้าอีก ตอนบั้นปลาย บั้นปลายหลวงปู่เสาร์แล้วตอนนี้ ท่านเมื่อหลวงปู่ชาเพิ่นได้สติในการที่อาเพิ่นเตือน มื้อนั้นเพิ่นไปยามเกี่ยวข้าว คันจำบ่ผิดก็ยามเกี่ยวข้าว เพิ่นไปเกี่ยวข้าวซอยโยม พาพระพาเณรไป เพิ่นก็เป็นครูอาจารย์สอน สอนพระสอนเณร สอนพระธรรม บัดนี้ไปเกี่ยวข้าวน่ะกลับบ้านบักสมอ สมอมันยามเกี่ยวข้าวมันแซ่บเด้อเนาะ ก็เลยหย่ำบักกะป้อมมานำ ย่างมานำ จั่งซี้เป็นต้น ทั้งกินทั้งย่าง คือในพระวินัยมันบ่ให้ว่าง่ายซะ บัดนี้อาเพิ่นนี่เห็นบัด ก็เลยนั่งลง นั่งลงก็เลยถามบัด "เนี่ยคู่หลาน" ก็ว่าบ้านเฮาเอิ้นซั่นก่อน "เจ้าหัวหลานก็แม่น เจ้าหัวหลานเอ้ย ฟังอาซะก่อนแหน่" ว่าซั่นว่า "เจ้าบวชได้จักพรรษาแล้ว" อาเพิ่นเว้าให้ฟัง อาเพิ่นถาม "เจ้าบวชจักพรรษาแล้ว เป็นครูเป็นอาจารย์เด้" การที่สิมากินของ มาเฮ็ด มาย่าง มาหาเกี่ยวข้าวนี่ มันบ่แม่นครองฮีตครองพระครองสงฆ์เด้ อาว่า ว่าซั่นว่า แม่นหลานเนี่ย เจ้าหัวหลานสิเคียดให้อาก็เคียดให้อานี่ มันบ่แม่นทาง คันจะอยู่ในพระศาสนา ก็ให้ตั้งใจเฮ็ดใหม่ทำใหม่ ให้คิดเบิ่งเด้อ อาเว้านี่ คันบ่อยู่ในพระศาสนา สิกขาลาเพศมาสร้างทั้งครอบครัวทั้งโลก อาก็บ่ว่าหยังดอก แต่คนอื่นเห็นเนี่ย เขาไปเว้าพื้นนินทาเนี่ย เฮาก็บ่สามารถสิแก้ไขได้ เพิ่นว่า แต่อานี่บ่ว่าหยังดอก ถือว่าลูกว่าหลาน ก็เลยบอกกับเจ้าหัวหลานจั่งซี้ล่ะ ให้คิดเบิ่งเด้อ ว่าซั่นว่า นี่คืออาผู้น้อย ให้หลวงปู่ชาบาด หลวงปู่ชาเพิ่นเป็นคนมีปัญญา เพิ่นเป็นคนมีนิสัยมีปัญญา แต่บ่ได้แตกฉานมากมายตอนนั้น แต่อุปนิสัยเพิ่นมีปัญญา เพิ่นบ่เป็นคนดื้อรั้น พอฟังอาเว้านี่ก็มาคิดบาด มาคิดเบิ่ง เฮาสอนลูกศิษย์ลูกหา สอนไปสอนบาด เอามานั่งคิดเบิ่ง มาเบิ่งแต่ละตำรา มันแม่นความอาบ่ เฮานี่มันขี้ร้ายปานนี้บ่ เพิ่นว่า แบกตำราอยู่ หาบตำราอยู่ ซั่นก็ยังบ่เข้าใจว่าอิหยังคืออิหยัง ความถูกต้องดีงาม ยังบ่ฮู้จักเลย ต้องท่าให้อาเว้าปานนั้นบ่ เฮานี่ ซั่นว่า มาคิดบาด มาคิด คิดก็เลยบ่อันนี้ดอก ก็คิดมาหั้นหลายมื้อบาด แต่ก็บ่ทันตัดใจไปไสดอก มื้อหนึ่งมียายเฒ่าๆ มาใส่บาตรให้เพิ่น มือสั่น ผู้เฒ่าอายุ 80 90 ปี 80 กว่าปี ซุมผู้เฒ่าสมัยโบราณนั่นน่ะ มือสั่นมาใส่บาตร ใส่บาตรให้เพิ่น หลวงปู่ชาเพิ่นคิด โยมผู้ไปใส่บาตรให้เฮานี่ แม่นญาติเฮาบ่ แม่นสายเลือดเฮาบ่ เพิ่นถามเจ้าของ นั่นคือปัญญาของเพิ่น เห็นบ่ คำตอบออกมาก็คือว่าบ่แม่น คนที่ใส่บาตรให้เฮาฉันผู้นี้ ยายผู้เฒ่านี่ บ่แม่นญาติเฮา ไม่ใช่สายเลือดเรา ที่เขาใส่บาตรให้เรา เพราะเขาอยากได้บุญ คำตอบเป็นธรรมะออกมาเลย หลวงปู่ชาถามเจ้าของกับพี่เอกไม่ออกบาด แล้วเฮามีบุญให้เขาอยู่บ่ เพิ่นว่า เฮาเป็นครูบาอาจารย์ พระเจ้าพระสงฆ์มากราบมาไหว้ ญาติโยมมาทำบุญทำทานมากราบมาไหว้ เฮามีบุญให้เขาบ่ คำตอบคือว่าบ่ ยังบ่พอเลย นั่นเห็นบ่ มันเกิดขึ้น ความคิดมันปรับแล้ว เห็นบ่บาด หลวงปู่ชานี่ตั้งจิตปณิธานเลย ตั้งแต่มื้อนี้เป็นต้นไป ยังแหบ ตั้งแต่มื้อนี้เป็นต้นไป บ่ว่าญาติโยมสิมากราบมาไหว้ ญาติโยมสิมาใส่บาตรให้ฉัน พระเจ้าพระสงฆ์ที่จะมากราบมาไหว้เพิ่นนี่ สิบ่ให้ผิดหวัง แม้แต่คนเดียว แม้แต่องค์เดียว นั่นความปณิธานเพิ่นสูงมากเด้ แต่มันธรรมดาเด้ นั่นน่ะ เพิ่นก็ได้ออกแสวงหาบาด พายบาตรแบกกรด หาทางคือกรรมฐาน นั่นน่ะ จะได้พายบาตรออก แบกกรดออกสู่แสวงหาโมกขธรรมเลย ทีแรกเพิ่นบ่ได้พบหลวงปู่มั่นเด้ พุ้นไปหาหลวงปู่มั่นปีเลอ มนุษย์สมบูรณ์ อำเภอนาจะหวย คู่มื้อนี้ โอ้ย หั่นเพิ่นยังไปหาหลวงปู่เภา วัดอยู่ลพบุรี แต่ว่าหลวงปู่เภาละสังขารแล้ว ต่อมามีโยมผู้หนึ่งเป็นผ้าขาว ถ้าในประวัติครูบาอาจารย์บางองค์ก็เพิ่นสิเขียนถึงผ้าขาวผู้นี้ เคยไปปฏิบัติธรรมอยู่กับหลวงปู่มั่น แต่เพิ่นมาบอกว่า ข้าน้อยนี่บ่มีวาสนาสิได้บวชในพุทธศาสนา บวชแค่เป็นผ้าขาว สิบ่ได้บวชพระ แล้วก็สิจบชีวิตอยู่ในเพศผ้าขาว ถ้าผู้ใดได้ฟังครูบาอาจารย์เทศน์ไว้ตัวนี้สิ มันสิเกี่ยวเนื่องกันเลย พ่อใหญ่ขาวผู้นี้ ก็เลยบอกว่าพบเห็นบัด โยมพ่อใหญ่ผ้าขาวนี่เห็นหลวงปู่ชาบัด เบิ่งบุคลิกลักษณะสติปัญญาเบิ่งคม เบิ่งออกว่าอนาคตสิไปไกลหลาย ตั้งใจปฏิบัติธรรมได้มากเด้อบัด เพราะว่าพ่อใหญ่ขาวนี่เพิ่นก็มาจากวัดหลวงปู่มั่น มาจากหลวงปู่มั่น เพิ่นไปเห็นเนี่ย ไปปฏิบัติแล้วบัด เพิ่นก็ได้เข้าไปกราบหลวงปู่ชา ว่าท่านอาจารย์ แม่นจั่งใดก็ซ่าง ขอให้ท่านอาจารย์นี่ไปกราบท่านพระอาจารย์มั่น ปุทธัตโต เพิ่นก็ได้รับปากบัด คือโยมพ่อใหญ่ผ้าขาวนี่เขียนหนังสือให้ เขียนหนังสือให้หลวงปู่ชา ไปแต่พ้อเพิ่นก็ให้เอาหนังสือนี่ให้เพิ่นอ่าน ท่านหลวงปู่ชาจึงออกเดินธุดงค์บัด มาเรื่อยๆ ไป จนกระทั่งมาถึงอำเภอท่าตะโกปัจจุบันนี่บ่ มาพ้อกับแม่ขาวผู้หนึ่ง อายุรุ่นราวคราวเดียวกับเพิ่น แม่ขาวผู้นี้เกิดความเลื่อมใสหลวงปู่ชาขนาด ก็ได้บอกว่าแม่ขาวนี่ว่าผู้ข้านี่ บุญวาสนามาได้ส่ำนี้ล่ะ ถ้าท่านอาจารย์ได้ไปฟังเทศน์หลวงปู่มั่นแล้ว ปฏิบัติธรรมนี่เด่น อย่าลืมมาโปรดผู้ข้านี่เด้อ มาอบรม มาสั่งสอน มาเทศน์ให้ผู้ข้าฟังแหน่ โยมแม่ชีคนนี้เป็นคนพูดอยู่ที่ท่าตะโก อาตมาเป็นเณรน้อย พอจำได้ตัวนี้ แม่ขาวผู้นี้ แม่ชีผู้นี้นี่ หลังจากเพิ่นมาอยู่หนองกุงโพงแล้วนี่ เพิ่นเคยไปเทศน์ให้แม่ชีผู้นี้ฟัง แล้วแม่ชีผู้นี้ก็ไปวัดหนองกุงโพง ไปกราบไปคารวะนำญาติโยมไปอยู่ ยังจำได้ เป็นเณรน้อยจำได้อยู่ เพิ่นก็เว้าให้ฟังเท่านั้นล่ะ หลังจากการปฏิบัติธรรมบาด แม่ยายพิมพ์ ช่วงโชติ อายุก็แก่แล้ว บาดบั้นปลายชีวิตแล้ว บ่สำบายในปีนั้น หลวงปู่ชาออกแสวงหาโมกขธรรมเป็น 9 ปี 10 ปีแม่ออก บ่เงียบ บ่มีข่าวคราว บ่หยังเลย มิด มันตายถิ่มเลยว่าซั่นว่า ก็เลยคิดฮอดลูกชายที่ผู้บวชอยู่บ้าน บั้นปลายแล้ว แก่ตัวมาแล้ว นั่นล่ะ ก็เลยให้พ่อใหญ่ลา ช่วงโชตินี่ ผู้เป็นอ้ายนี่ ผู้เป็นอ้ายของผู้ชายนี่ เป็นลูกชายนี่ แล้วกับหมู่เพิ่นอีกห้าหกเจ็ดคนนำกัน แล้วจำได้ก็มีสามสี่คน นอกนั้นเพิ่นบ่ได้บอก พากันหา ไปหาหลวงปู่ชา มันไปหาง่ายเด้สมัยนั้นเนาะ เพราะว่าบ่มีข่าวสารนี่แน่น ก็ไปถามไปเรื่อยบาด จนกระทั่งไปพ้อหลวงปู่ชา ไปพ้อหลวงปู่ชาบาด ก็เลยไปคุยกันว่า โยมแม่คิดฮอดจั่งซี้ หลวงปู่ชาก็เลยว่า ถ้าพวกหมู่เจ้าเฮ็ดนำข้อย ผู้จะได้อาตมานี่ จั่งสิไป จั่งสิกลับไปหาโยมแม่ แต่ถ้าบ่เฮ็ดนำนี่บ่ไป ว่าซั่นว่า ความฉลาดของเพิ่นนี่ โอ้ อาตมาว่าเลิศแฮงนี่ เอาญาติโยมหกเจ็ดคนนั่นมาเฮ็ดนำบัด มาเดินจงกรม นั่งสมาธิ อันใดเรื่องพระวินัย เรื่องการถวายของ ของสุกของดิบ เฮ็ดให้ฮู้จักเบิดทุกอย่างบัด จั่งให้พวกนี้กลับมาก่อน หลวงปู่ชาจึงเดินธุดงค์มาเรื่อยๆ มา 2497 นั่นแหละ จึงมาฮอด บาดนี้มาก็มาอยู่ป่าช้าบ้านปอ ปัจจุบันนี้เป็นโรงเรียนไปแล้ว เป็นยัง ฝ่ายหนึ่งเป็นโรงเรียน แต่ฝ่ายยังอยู่ แต่ว่าเป็นดงดิบมากสมัยนั้น แต่มาเป็นเณรน้อย มันเป็นดงอยู่ มาอยู่หั่น แม่ใหญ่พิมพ์นี่ดีใจบาด ก็เลยไปปฏิบัติไปจังหัน เป็นหลวงปู่ชาเพิ่นก็เลยบอกเว้าเอา เพิ่นคิดมาแล้วว่า โยมแม่นี่เป็นคนใจบุญ แต่เฮ็ดบาปบ่เซา คือความบ่เข้าใจแม่น พวกเฮาคือกันนั่งอยู่นี่ มีสิ เป็นคนใจบุญ ไปเฮ็ดบุญเฮ็ดทานประจำ แต่ว่าหากทำบาปบ่เซา ตื่นมื้อเช้ามานี่หาบกองข้าว ทำอาหารไปวัด ใส่บาตร ดีโพด แต่ว่าคันออกจากวัดที่วัดไปหากบหาเขียด ฆ่าสัตว์ตัดชีวิต มันเป็นคนละเรื่องกันเลยบัดนี้ ทีนี้อาตมานึกถึงคำสอนทางพระศาสนา มาดูก่อนภิกษุทั้งหลาย มนุษย์เป็นผู้มีบาปมาก เป็นผู้มีกรรมมาก ท่านก็ค่อยพูดค่อยแนะนำเขา เขาตั้งใจฟังก็ตาม ไม่ตั้งใจฟังก็ตาม ขอให้ท่านพูดเถิด แนะนำเขาเถิด ถ้าหากว่าเขามีความตั้งใจดี วันหนึ่งเขาจะพ้นกรรมชั่ว ไม่สร้างบาปสร้างเวรต่อไป พุทธเจ้าตรัสจั่งซี้ ก่อนสิส่งสาวกก็ไปประกาศพระศาสนานั่น ให้ค่อยเว้า เขาตั้งใจก็ตาม บ่ตั้งใจก็ตาม ก็เว้าไป ค่อยสอดแทรก ค่อยเฮ็ด ก็ทำไป ให้เขาได้คิดนำก่อน ก็ทำไป เพราะมนุษย์เป็นผู้มีบาปมาก เป็นผู้มีกรรมมาก เว้าจั่งซี้บัด เอาแม่นอีหลีบ่ แม่ออกนั่งสิถามบัด พวกหมู่เจ้าเกิดมาตั้งแต่จำความได้ จนมาถึงปัจจุบันนี้ ผู้ใดบ่เคยฆ่าสัตว์ ยกมือขึ้น นั่นเห็นบ่ พระนี่เว้าไปไกลโพด อาตมาเบิ่งแล้ว เฮามันบกพร่อง ไปเห็นบ่แม่ออก แต่พวกเฮานี่มันผิดพลาดมาทุกคนแม่นบ่ มันก็เป็นวิถีชีวิตคนเนาะแม่นบ่ นั่นแหละ แต่เพิ่นว่าภิกษุทั้งหลาย คนบุคคลมีบาปมาก มีกรรมมาก แต่ศีลข้อหนึ่งไม่ออกก็พลาดแล้ว เห็นบ่ มันยังบ่ทันสมบูรณ์ ว่าง่ายซะ อันนั้นเฮาก็ตั้งแต่จำความบ่ได้ ตั้งแต่จำความได้จนมาถึงปัจจุบันนี้ ผู้ใดบ่เคยฆ่าสัตว์ตัดชีวิตยกมือขึ้น มันก็บ่มีแม่นบ่แล้ว แต่มีอยู่เด้ บางคนมีอยู่เด้ ถ้าไปถามหลายคน บางคนบ่เคยเฮ็ดก็มีเด้ อีหลี นั่นคือข้อที่หนึ่ง ข้อที่สอง บาด เฮาเกิดมาแต่จำความได้จนถึงปัจจุบัน ผู้ใดบ่เคยลักของเขาแหน่ ยกมือขึ้น บ่มีเจตนาลักเด้ คือเฮานี่บ่ฮู้จัก เฮาสงสัยเจ้าของแม่นบ่ เพราะว่าบางเทื่อนี่ ดอกไม้นี่ เขาปลูกอยู่ในฮั้วเขาพุ้นน่ะ แต่มันแล่มาทางนอก เขาบ่ฮู้จัก โอ้ย มันดอกไม้คือหอมคือดีแท้ เก็บไปบูชาพระเด้อ บ่ได้ขอ หักเอาไปเลย บาปเด้นี่ เห็นบ่ เป็นบาปคือกัน แต่บ่แฮงดอก มันเป็น ส่ำมันไม่ออก สองตายาย เดี๋ยวหน่วยงามบักใหญ่ เอาไปถวายหลวงปู่ทองรัตน์ หลวงปู่ทองรัตน์ผู้ใด หลวงปู่ทองรัตน์เป็นอาจารย์หลวงปู่ชา หลวงปู่ทองรัตน์เป็นศิษย์เอก ศิษย์ต้นๆ ของหลวงปู่มั่น เก่งมากเพิ่นนี่ นิสัยโผงผาง แม่นญาติโยมเห็นคู่มื้อนี่ก็บ่เลื่อมใสเพิ่นหรอก หลวงปู่มั่น หลวงปู่ทองรัตน์ หลวงปู่ชาเทศน์ไปเลย คนคู่มื้อนี่เห็นหลวงปู่ทองรัตน์นี่สิบ่เลื่อมใส บ่ศรัทธา แต่ถ้าได้ฟังเทศน์เพิ่นจั่งสิฮู้จัก ว่าซั่นว่า เพิ่นเป็นคนแนวนั้น โผงผาง ตรงไปตรงมา สองเฒ่าตายายนี่ ได้บักโมบาดนี่ เอาไปถวายหลวงปู่ทอง เอาไปถวายปู่ทองรัตน์ บักโมมาแต่ไสนี่ เพิ่นถามเลย เอ้า ก็อยู่ไฮ่ข้าน้อยแหล้ว ว่าซั่นว่า เพิ่นก็หยิบบักโมขึ้นมาก็เบิ่งพิจารณาไป บ่แม่นดอก เพิ่นว่า เจ้าลักมาเด้นี่ เพิ่นว่า บ่ได้ลัก ข้าน้อยอยู่ไฮ่ข้าน้อย สิลักจั่งใด เพิ่นว่า สองเฒ่าก็เถียงเพิ่นเด้ โอ้ย อาตมารับบ่ได้ดอก เพิ่นว่า ของลักมานี่บ่ได้ บ่ได้ เดี๋ยวให้พระเณรฉัน เป็นบาปเป็นเวร เพิ่นว่า เฒ่าเพิ่น พ่อใหญ่เนี่ยคิด ครูบาอาจารย์คือเว้าจั่งซี้เนาะ แต่ว่า เจ้าไปนำเบิ่งคักก่อนนะ ว่าซั่นว่า สองเฒ่านี่ไปนำเบิ่งเครือบักโมบาดนี้ มันนำไปนำไป มาแต่ไฮ่เขาเจ้าพุ้นไปออก พุ้นเหง้ามันอยู่ไฮ่เขาเจ้าพุ้น เหง้าบักโมนะ แต่ว่าปลายมันมาพี้บาด มาหาไฮ่ ไฮ่ติดกัน เลยแม่นความเพิ่นอีกบัด ลาวเลยไปขอเจ้าของเขาว่า โอ้ย ข้อยผิดพลาดแล้วเด้อ บักโมมันไปหาสวนข้อย ว่าซั่น เฒ่านั้นก็ว่าหยังดอก ลาวก็ โอ้ย บ่ว่าดอก เอาไปโลด ลาวว่า ก็ได้ดีใจบัดว่าเพิ่น ลาวก็บ่ขัดบ่ข้อง มันบ่มีเจตนานะบัด จะเอาไปถวายหลวงปู่ทองรัตน์เพิ่น ปู่ทองรัตน์เพิ่นก็ได้ให้พระเณรได้ฉันไป นี่คือข้อว่า บางครั้งเฮาบ่มีเจตนา เฮาผิดได้แม่ออก นี่คือข้อศีลข้อที่ 2 เห็นบ่ ที่ข้อที่ 3 บัด กาเมสุมิจฉาจาร พวกเฮานี่คิด บางคนก็มีครอบครัวมาแล้วก็คิดเด้เนาะ เป็นอกุศลจิต ตัวนี้ เพิ่นว่าตัวนี้ พ่อบ้านมันคือกินแต่เหล้าเมาสุราแท้ ส่วนเขาก็ว่าบ่เขานี่ ปาถิ่มซะบ่เลย เป็นกุศลจิตเด้ เพิ่นว่า เพิ่นห้ามบ่ให้คิดตั๊ว มันจะฮ้ายได้แม่ออกบ่ล่ะ เขามาวัดมันก็ฮ้ายเฮา แต่ว่านี่ก็ว่าให้เฮาจั่งซี้ไปแม่นบ่ เมาเหล้ามาต่างๆ เฮายากนำมัน เอาไว้ง่ายซะ มันก็ใจฮ้ายนำเฮา ก็บอกขึ้นไปทวนเด้อ โอ้ย ปาถิ่ม คิดใส่เป็นกุศลจิตเด้ เพิ่นบอก เพิ่นห้าม มันบ่ทันได้นอกใจดอก แต่ว่าเป็นอกุศลจิตเพิ่นน่ะ ได้แค่นี้ เพิ่นก็ว่า นี่คือละเอียดของศีล พวกเฮาก็คงสิเคยคิดแบบนั้นมาบางคน ทีนี้ศีลข้อที่ 4 บัด ตั้งแต่เกิดมา ตั้งแต่จำความได้จนถึงปัจจุบันนี่ ผู้ใดบ่เคยตั๋วแหน่ ยกมือขึ้น เฮ็ดเลยแม่ออก เห็นบ่ล่ะ บ่ได้หนีแม่ออก เทื่อหลานไห้แม่นบ่ เดี๋ยวแม่นไปไฮ่ แม่นไปนา แม่นไปตลาด เดี๋ยวก็แม่มาดอก บ่ทันมา ซะไปตั๋วมันก่อนนี่ ผิดเพิ่นว่าเด้นี่ แต่ว่าเจตนาบ่อยากให้ดอกมันไห้ แต่ก็เรื่องเจตนามันก็ผิดอยู่แล้วนะ มันไปโกหกกันนะเพิ่นว่า นิดหน่อยเพิ่นก็ห้ามบูชาบ่ให้เฮ็ดเด้ ตัวนี้ ในเรื่องศีลนี่ ในเฮามันก็บกพร่องแม่นบ่ เห็น ข้อต่อไปบัด ข้อนี้ส่วนมากคนก็เฮ็ดได้อยู่ บางคนก็เฮ็ดบ่ได้ ผู้ใดตั้งแต่จำความได้จนถึงบ่เคยกินของมึนเมา บ่เคยกินเหล้ากินเบียร์ ยกมือขึ้น โอ้ย เดี๋ยวคนไม่ออกกินเหล้าตัวนี้ คันมันปานนี้น่ะ มันสิเว้าธรรมะ แต่มันสิไปฮู้เรื่อง อาตมาว่า นั่นเห็นบ่ บ่ใช่สิฮู้เรื่องง่ายๆ เด้ ญาติโยมม่วนมื้อนี้ โอ้ย กว่าสิมาเว้าให้คนเข้าใจเรื่องศีลเรื่องธรรมนี่ บ่ของง่ายเด้อ ม่วนมื้อนี้ แต่เฮาเบิ่งตัวนี้ เฮาก็ฮู้จักแม่ออก ศีลห้าเป็นของเฮ็ดง่าย ทำได้ง่าย ปฏิบัติได้ง่าย และมีความสุขได้ง่าย คุณธรรมของโยมก็คือศีลห้า คันบ่มีม่วนนี่ก็จบเลยล่ะ นี่คุณธรรมที่เฮาควรจะง่ายๆ แต่ปัจจุบันนี่จักดีจักชั่วมันมากมายก่ายกอง วัดวาศาสนาก็มี แต่ว่ามันหักบ่คือในตำรับตำราที่เขียนไว้ หลวงปู่ชาเพิ่นได้เคยเว้าไว้ สมัยที่ไปเปิดสาขาบ้านปืม หลวงพ่อหลวงเพิ่นบ่ได้มามื้อนี้ แต่ว่าเป็นไปก่อนเพิ่น เพิ่นส่งไปตั้งปีนั้น บวชพระใหม่ๆ มั้ง เพิ่นให้อาตมาไปก่อน เพิ่นค่อยนั่งรถทหารไป ไปลำบากแฮงสมัยนั้น อาตมาก็ได้ไปจัดสถานที่หยังเรียบร้อยเบิด มันลำบากเนาะ ฝนก็ตก กุฏิก็น้อยๆ บาดนี้ หลวงพ่อเพิ่นได้พอได้พัก เฮาก็เมื่อยเนาะ บ่ได้ไปเบิดมื้อเนาะ หลวงพ่อเพิ่นก็ค่ำเพิ่นจึงเข้าไป อาตมาได้ว่า หลวงพ่อ แต่ก่อนสาขาก็บ่หลาย แต่พระเณรโยมหลวงพ่อมันหลาย เลยบอกว่า โอ้ย หลวงพ่อนี่มันกันดารแฮงแท้ บ้านปืมอยู่ ซั่นว่า พวกนี้แน่ๆ พวกป่าเฮก แต่ก่อน มันเป็นตาเอาเด้ บัดหลวงต่อมาอาจารย์ หลวงพ่ออันนั้นเพิ่นไปปลูกกงบอกกงไม้ ก็เลยเป็นตาเบิ่ง คมมันก็หลายปีเนาะ บอกมาใหม่ บอกใหม่คือมันก็ 40 กว่าปีมาแล้ว ก็เลยเป็นตาเบิ่งบาด แต่กี้ โอ้ย แต่ดินมันงามอยู่ดอก มันหักอยู่ หม่องมันเฮ็ดวัดก็บ่งามแล้ว แม่ออกแต่ก่อน อาตมาก็เลยบอกว่า เพิ่นก็เลยบอกหลวงปู่ชาก็เลยว่า เออ เฮ็ดไปจั่งซี้ล่ะ เพิ่นบอกอาตมา เฮาต้องการให้พระเณรเฮานี่มีข้อปฏิบัติอันดีงามเผยแผ่ไป อยากให้ไปทั่วประเทศ เพื่อสิได้แก้ปัญหาความคิดผิดของคน ความคิดผิดตรงนี้เนี่ย เพิ่นก็มาจากแม่ใหญ่พิมพ์ ได้ไหมครับ แม่ใหญ่พิมพ์นี่ตื่นเช้ามา ไปจังหั้น ดีโพด กลับมาแต่วัดก็ไปหาสอน ไปจักกบจักเขียด ไปจักปูจักปลา ตะพึดตะพือ ขายมันก็ไปเพลอีก กลับมาแต่เพลก็ไปหาสอนอยู่เพิ่นนั่นน่ะ ทำบุญก็เฮ็ดอยู่แม่ออก แต่ว่ามันนั่งทำบาปบ่เซา เพิ่นเลยได้เอาตัวนี้มาเป็นสติเตือนใจ เพิ่นสิสอนโยมแม่ นั่นน่ะ พอเข้ามาปุ๊บบัดเพิ่นก็บอกกับแม่พิมพ์เลย ให้เซาเบิดเลย แม่พิมพ์ก็เซา มันถึงเวลาแล้ว บัดสิมาตั้งวัดหนองกกโพงบาด หลวงพ่อชาพินิจพิจารณาเบิ่งแล้ว แม่ใหญ่พิมพ์กับพี่น้องว่า เอาป่าช้านี่ล่ะ ว่าซั่น มันก็บ่ไกล บ่ไกลบ้าน ว่าซั่น แต่ก่อนมันก็ไกลเติบอยู่แต่ก่อน คู่มื้อนี้มันถึงกันเบิดแล้ว ก็เลยหลวงพ่อชาพิจารณาว่า บ่ได้ คันถ้าสิมาตั้งวัดอยู่ป่าช้าแถวนี้น่ะ มันสิบ่พอกับคนต่อไปมัน เพราะคนสิมาหลาย หลวงปู่จินนารีเคยบอกหลวงปู่ชาไว้ ท่านชาเอ้ย เพิ่นบอก การปฏิบัติธรรมของท่านนี่ก็สมควรแล้ว มื้อนั้น ตอนหลวงปู่ชาอยู่กับหลวงปู่จินนารี หลวงปู่ชาเพิ่นมานั่งอยู่ในศาลาน่ะ ญาติโยมกับพระเณรมา หลวงปู่จินนารีเพิ่นอยู่กุฏิเพิ่น หลวงปู่ชาเพิ่นได้คุยให้โอวาทญาติโยม หลวงปู่จินนารีย่างมาบัด เข้ามาศาลา อยู่วัดบ้านตอง เพิ่นได้ยินเสียงหลวงปู่ชาให้โอวาทพระเณรกับให้โอวาทโยม หลวงปู่จินนารีเพิ่นยืนฟังเลย เคารพในธรรมะของครูบาอาจารย์ นี่คือความงามของครูบาอาจารย์ จนหลวงปู่ชาให้โอวาทแล้ว เพิ่นจึงเข้าไป หลวงปู่จินนารีเพิ่นก็เลยบอกว่า ท่านชาเอ้ย เพิ่นบอก การปฏิบัติธรรม การให้โอวาทธรรมของท่านนี่ถือว่าเลิศประเสริฐที่สุดเลย ผมได้ยินได้ฟังมา ถ้าท่านสิสร้างวัด ให้สร้างวัดเอาคนเด้อ เพิ่นว่า นี่คือหลวงปู่จินนารีบอก ให้สร้างวัดเอาคน ถ้าท่านแสดงธรรมแบบนี้ โอวาทธรรมคนแบบนี้ คนทั้งหลายทั้งปวงสิหลั่งไหลเข้าไปฟังเทศน์ฟังธรรมท่าน ในอนาคต ท่านอย่าไปสร้างวัดอยู่บนภูเขา นั่นน่ะ เจเนตเพิ่นได้มองเห็น เจเนตตัดสินใจมาเอาวัดหนองกกโพงเป็นฐานทัพเลย ก็เป็นไปตามความปรารถนาของเพิ่นจริงๆ บัดนี้ญาติพี่น้องเพิ่น เพิ่นยึดได้ก่อน พ่อใหญ่ลาเพิ่นก็ยึดได้ แม่ใหญ่พิมพ์เป็นแม่เพิ่นน่ะ หลังจากเพิ่นมาอยู่หั่นปั๊บ แม่ใหญ่พิมพ์ก็เข้ามาถือศีลเลย ชี้เหตุผลบาปบุญให้แม่ฟังเลย แม่ละบาปทันทีเลย แม่ออก บ่ได้ยากได้มึนคือพวกหมู่เจ้าเด้ พวกเจ้านี่ปึกโพด หาโควิดเอาบ่ย้าน บัดบุญบ่อยากได้ จังซี้นะนี่ มันปึก เพิ่นว่านี่ เว้าแล้วเว้าอีก สอนแล้วสอนอีกอยู่นี่ละ ปึกอยู่นี่ละ ผู้เฮานั่น อันนี้ลาว แม่ใหญ่พิมพ์ก็เลยบวชเป็นแม่ขาวเลยแต่พุ้นมา จนมาละสังขารอยู่ในผ้าขาว หลวงปู่ชาเพิ่นปฏิบัติโยมแม่เพิ่นนี่ พระเฮาคุมื้อนี่เฮ็ดบ่ได้เสี้ยวหนึ่งเพิ่นเลยเด้ ขนาดเป็นแม่ชีเด้ เพิ่นยังสงเคราะห์อาหารบิณฑบาตทุกสิ่งทุกอย่าง อาตมาเป็นผู้ใกล้ชิดเพิ่นได้ฮู้จัก เพราะว่าหยัง เพิ่นสิเอาอาหารใส่บาตรนี่ เพราะว่าธรรมดานี่หลวงปู่ชาเพิ่นสิบ่รับประเคน บ่ เพิ่นสิมีพระหนุ่มรับประเคนก็ไปหาเพิ่นแต่ก่อน ตัก เพิ่นตักเอา เพิ่นจะต้องเบิ่งอาหารแต่ก่อน อันไหนโยมแม่เพิ่นฉันได้ เพิ่นก็สิตักใส่ปิ่นโตไว้ เพิ่นตักใส่ปิ่นโตให้โยมแม่เพิ่นตักใส่บาตรเจ้าของ แต่ว่าสังเกตได้ปานนั้นเด้ นี่ เพิ่นก็ตักใส่ปิ่นโตให้แม่เพิ่นน้อยหนึ่ง ตักใส่บาตรเพิ่น อันใดเพิ่นสิฉันได้ แล้วก็จัดปิ่นโตให้เรียบร้อยเบิดทุกสิ่งทุกอย่าง จัดการเองเบิดทุกอย่าง จั่งให้แม่พ่อเอามาหิ้วมาให้แม่ขาวถือไปให้แม่ใหญ่พิมพ์ โยมแม่เพิ่นเป็นบวชเป็นแม่ชี เพิ่นเคยเทศน์บันทึกเสียงไว้ตัวนี้ เพิ่นเป็นผู้เบิ่งแยงเลย นี่ล่ะเหตุหนึ่ง หลวงปู่ชาเพิ่น 7 มื้อ บ่เกิน 15 มื้อ เพิ่นสิเข้าไปอบรมแม่ขาวแม่ชีอยู่ในบ้านแม่ชี ห้ามบ่ให้พระเณรเข้าไปเด็ดขาดเลย เว้นแต่ผู้ติดตามเพิ่น นี่คือเรื่องจริง นี่แหละ พวกหมู่เฮานี่ได้รับอานิสงส์ในบัด จึงเหมือนว่าเกิดหนองกุงโพงขึ้นมาได้มีสงฆ์บัด คนหลั่งไหลไป ไปจำศีลบ้านหนองกุงโพง ไปจากอำนาจ อำเภอม่วง มาจากเดช นาจะหวย ยโสธร ไปเบิดบัด หลั่งไหลไปแต่ก่อน เพิ่นสันสวยแต่ก่อน นี่แหละสาเหตุหนึ่งจะได้ขยายสาขา เพราะอาหารบิณฑบาตบ่เพียงพอ เสนาสนะไม่พอ ได้ขยายสาขาไปบ้าง ได้ไปฮอดพุ้นน่ะ จนมาฮอดบ้านอาจารย์สนธยาพุ้นน่ะ กระดูกพระเจ้าพระสงฆ์ไปอยู่พุ้น เพิ่นจึงมาตามสายลูกศิษย์เพิ่น อาตมาก็คือกันบัดนี้ ถ้าพุ้น พระไปมาปฏิบัติที่หนองกุงโพง กลับไปบอกหลวงปู่ทอง ไอ้น้อยเอ้ย คันเจ้าสิสิกกะบ่ว่า สิบ่สิกกะอย่าบ่ว่าดอกเด้อ ข้อย เพิ่นว่า เพิ่นเป็นยาทานทำแม่นน่ะ ให้เจ้าไปหนองกุงโพงซะก่อนเด้อ เณรน้อย เจ้าสิไปไสก็ได้ เพิ่นว่า คำว่าบ้านหนองกุงโพงปานนี้ มันต้องใจเด้ แม่ออกว่า นั่นน่ะ อาตมาก็ได้เข้ามาหนองกุงโพงเลย ก็อยู่เลย มาปั๊บนี่ว่าสิมาคราวเดียวสิกลับเมือว่าซั่นเด้ เพิ่นบ่ให้เมือเลย หลวงปู่ชากักไว้เลย บ่ให้เมือเลย กักไว้เลย ตั้งหลาย ตั้งเป็นปีจั่งให้เมือ มึงเป็นที่ล่ะ นี่คือบุญมันสิเข้าหากันแม่นบ่ มันมีเหตุมีปัจจัยเด้ มวลหมู่นี้ ฉะนั้นการประพฤติปฏิบัติธรรมนี่คือกันนี่ ต้องมีเหตุมีปัจจัยเด้ ญาติโยมจั่งได้ทำได้ ถ้าใจมันบ่ม่วนนี่ไปบ่ได้ มวลหมู่นี้ ศีลมันเป็นของสูงตั๊วแม่ออก ศีลมันเป็นของสูง การปฏิบัติธรรมเป็นของสูง ถ้าจิตใจคนต่ำๆ จิตใจคนบ่สูงนี่ ไปบ่ได้เด้ ศีลนี่ เฮานั่งอยู่บ้านเนาะ เอาคนร้อยคนพันคนคิดแบบ มีแต่กี่คนคิดสิไปจำศีลวันพระวันเพ็ญเอา ฉะนั้นศีลเป็นของสูงของทรง มันจั่งบ่ค่อย คนบ่ค่อย พอยิ่งคือพวกผู้ชายเฮานี่ เฮ็ดแล้วเลยมื้อนี้ ผู้ชายมีไสมากที่สุด แม่ออกไปติดคุก เป็นแสนพุ้น นักโทษติดคุกในประเทศไทยเฮานี่ 300,000 กว่าคนได้แม่ออก บ่น้อยเด้ พวกผู้ชายไปกองอีนี่อยู่คุกพุ้นเบิด คันพ่อบ้านเฮา ลูกเฮาจักกี่คน หลานเฮาจักกี่คน คันว่าไปบวชให้แม่ใหญ่แหน่ ไปบวชให้แม่แหน่ ว่าให้บ่ไปแล้ว บวชไปได้ เห็นบ่ มันเป็นของสูง คนบ่มีวาสนาได้ แต่คนคุมื้อนี้มันบ่ได้กินนมพ่อนมแม่ คือเพิ่นบอกไปมื้อคืนนี่นะ ใจมันเลยบ่มาทางนี้ แม่ออกปะ มืด นอนตื่นสวย บ่อยากมัวซ่าหยังบัด ร่างกายเป็นคนอยู่ แต่ใจมันบ่แม่น มันกินนมงัวนมกระป๋อง เพิ่นบอกมีเหตุผลของเพิ่นเด้ ครูบาอาจารย์นะ อันแนวใดมันสิพามันลำบาก พามันหนัก มันสิไปจั่งซั้นโลดบาดนี้ นั่นน่ะ มันมาเหตุ มันมีเหตุอยู่จั่งว่า ฉะนั้นการประพฤติปฏิบัติธรรมเรื่องศีลธรรมต่างๆ เฮานี่ เห็นบ่ ตกบั้งโลกาก่อน ขาวคนพรสิบ่มีค่า ตกวางคำสอนขององค์สัมมาสัมพุทธเจ้า สิถอยเข้าไปใส่มุม ตกบั้งซุมสาวน้อย สิตามฮอยพวกผู้บ่าวพุ้นนะ ตกวางหนุ่มสาวออกจากบ้าน ฝาถิ่มหาบกระบุง นี่โบราณเพิ่นสอนไว้ โอ้ย มันแจ้งอันนี้เนาะ ใช่ล่ะ โอ้ ชั่วโมงหนึ่งอะไรไม่ออกนี่ คราวเดียวนี่ มันสิถืกชีวิตเฮาคิดเบิ่ง ญาติโยม ตัวนี้ว่าจริงไหม คำว่าโลกาก่อน ขาวคนพรสิหมายถึงว่าศีล ชุดขาวคือพวกพระเจ้านี่ ศีลนี่เป็นของขาว ธรรมะเป็นของขาว ของจบของงาม คนสิบ่สนใจ นี่น่ะ นี่แหละ ขาวคนพรสิบ่มีค่า ตกวางคำสอนองค์พระสัมมาสัมพุทธเจ้า สิถอยเข้าไปใส่มุม วัดวาศาสนา ก็ไปจำศีลใจคนไม่ออกมื้อ เห็นบ่ เครื่องการเล่นการกินต่างๆ มากมาย คนไปเสเพไปพุ้นเบิดได้แม่นบ่ แต่เรื่องศีลธรรมคนน้อย นี่แหละ ถอยเข้าใส่มุม เห็นบ่ แต่พระเฮาก็เป็นเบิดบาด ลามปามไปเบิด ที่ครูบาอาจารย์บอกไว้ คู่มื้อนี้ หัวโล้นอยากฟังธรรม หัวดำอยากฟังเทศน์ ไปหม่องใดล่ะ พระบ่เคยฟังเทศน์ฟังธรรมดอก แต่บ่มีก้าวมีหยัง มีแต่แม่ออกอยากฟัง มีแต่พ่อออกอยากฟังเทศน์ ไปงานแจกข้าวนั่น ญาติโยมนิมนต์ไปเทศน์ ไปจั่งใดนี่ มีแต่ญาติโยมมาฟังเทศน์ฟังธรรม พระบ่ได้แสวงหาเลย มันแปลกกับสมัยครูบาอาจารย์แต่ก่อน เพิ่นแสวงหาครูบาอาจารย์ อาตมาก็แสวงหาครูบาอาจารย์เด้ มาอยู่กับหลวงปู่ชาแล้ว ก็ยังบอกไปกราบว่าครูบาไปจาบกัน ไปจาบหลวงปู่นะ เพิ่นก็บอกอยู่ว่าจะนำก็ไป อาตมาก็นำไปตามที่เพิ่นบอก ไปกราบครูบาอาจารย์ แต่คู่มื้อนี้มีบ่บาด พระเจ้าเพิ่นสอนลูกศิษย์ลูกหานี่ให้ไปกราบครูบาอาจารย์เป็นเด้อ เป็น บ่มีเลย บ่มีแสวงหา นี่น่ะมันตรงกับคำว่าหัวโล้นอยากฟังธรรม หัวดำอยากฟังเทศน์ มันต้องคิดมุมกลับ มันสิเห็นคุณค่าของญาติโยมหมด มันถืกโบราณมันเว้าไว้ มันถืกแล้ว ทุกสิ่งอย่างมันเป็นไปตามน่ะ ย้อนเฮาเฮ็ดมาสิ่งบางอย่างน่ะ นั่นน่ะ หลวงปู่ชาเพิ่นว่า แม่เพิ่นก็ทำบุญประจำ แต่เฮ็ดบาปบ่เซา ก็ย้อนคือจั่งซี้ล่ะ เปรียบเทียบให้ฟัง พวกเฮาคือกัน พยายามบัด ให้ฮู้จักตัวนี้ ละให้มันได้ ถอนให้มันได้ ค่อยปลด ค่อยปล่อยไปบัด มันก็คิดว่า โอ้ย บ่จำเป็นดอก ก็คิดดีๆ ซะก่อน แล้วค่อยทำทีหยังก็สิสร้างกรรมทำเวร คิดดีๆ แต่คิดดีจะไปเฮ็ดไหน หลวงปู่ชาเพิ่นสอนไว้ คิดดีๆ เพิ่นว่า เด้อ แม่ออกเด้อ แม่ออกสิเฮ็ดสร้างกรรมสร้างเวรหยังนี่ คิดดีๆ คิดให้มันถี่ๆ เพิ่น หลวงปู่ชาเพิ่นสอนไว้ คิดบ่ถี่ หวีบ่เกลี้ยง มันสิยุ่งปัญหารุ่น เพิ่นว่าน่ะ คือวิบากกรรมบาปเวรของคนนี่ บางครั้งบางคราวนี่ เฮายังแข็งแรงอยู่นี่ มันก็บ่ทันนำเฮาได้แม่ออก เหมือนกับหมาไล่เนื้อ ถ้ามันไล่ทันเมื่อใดมันสอบเบิดเด้ กรรมก็เช่นเดียวกัน กรรมชั่วที่เราทำก็เช่นเดียวกัน ถ้ามันตามทันเมื่อใดมันให้ผล บางคนอายุมากขึ้น 60 70 80 กรรมถึงให้ใช้กรรม แต่หลวงปู่ชาเพิ่นถึงสอนไว้ ให้ญาติโยมเนี่ยอย่าประมาทเด้อ เพิ่นบอกนี่ เพิ่นไปเยี่ยมคนป่วย เพิ่นพาไปยามคนป่วยนี่ หลวงปู่ชาเพิ่นสอนไว้ได้ว่า พ่อแม่ออกเอ้ย เพิ่นว่าเฮานี่ ร่างกายสังขารเฮานี่มันใช้กรรมเด้อ ใจเจ้าดีบ่ ศีลธรรมเจ้าประพฤติปฏิบัติมาดีบ่ ทุกคนกายเฮาสิใช้กรรมเบิดทุกคน จะมากหรือน้อยต้องเป็นแน่นอน นี่กายคือพระพุทธเจ้าเป็นเบาหวาน เป็นนั่นเป็นนี่ ปวดแข้งปวดขาเนี่ย นี่กายมันเริ่มใช้กรรม จักบ่ แต่ใจเฮาให้มันดี แม่ออกบาดนี่ ใจเฮาดียังดีเพราะเฮาได้ทาน ดีเพราะเฮามีศีล ดีเฮาได้ฟังเทศน์ฟังธรรม นึกถึงผลศีลผลทาน แม่ออกบาด เห็นบ่ กายมันปวดก็กินยาไป เซาบ่เซาก็ซ่างมันแล้วบาด เห็นบ่ ถ้าเข้าใจแบบนี้ มันนี่ล่ะ เนาะ เข้าใจว่ากายจะต้องใช้กรรม ซ่างมันตัวนั้นบาด เพราะเฮาทำมาหลายแล้ว มันเลยก็สิเป็น แสงป่วยมาบาด เป็นอายุมากขึ้น แสงมันเซาคือจั่งเป็นหนุ่มเป็นสาว บ่ปวดแข้งปวดขานี่ จะสิไปคิดแม่ออกไป ไปบ่ได้ พุทธเจ้าตรัสไว้แล้ว เพราะการเจ็บไข้นั้นเป็นเชื้อความตาย ความเจ็บความไข้เป็นเชื้อความตายได้แม่ออก ความแก่ความชราเป็นเชื้อแห่งความตาย คันมันมีเมื่อนี่มันบ่ เกิดเป็นเชื้อแห่งความตาย แก่เป็นเชื้อแห่งความตาย เจ็บเป็นเชื้อแห่งความตาย พวกเฮานั่งอยู่นี่ แก่เกิดเบิดทุกคน แก่เบิดทุกคน เจ็บเป็นเบิดทุกคน นั่นล่ะ เฮามีเชื้อแห่งความตายอยู่แล้ว สิหนีไปไสพ้นบาดนี้ เอา ให้เข้าใจจั่งซี้ มันจั่งแม่นเบิด ถ้าคิดว่ากายใช้กรรมนี่ก็เทศบาด แต่ว่าก่อนเฮาสิเป็น เฮาก็สร้างศีลสร้างทานเจ้าของตั๊ว คิดให้มันดี ถ้าบ่เกิดเป็นคนบ่ได้ทำบุญเด้ บ่ได้ทานดอก นั่นสิ่งเดียว เพราะฉะนั้น อย่าให้มัน คำสอนของครูบาอาจารย์ของศาสนาให้มันเป็นล้มเหลวสำหรับพวกหมู่เฮา ให้มันประคับประคองไว้ เพราะว่าเฮาสิเป็นแบบอย่างที่ดีไปภายหน้า ให้ฮู้จัก ถึงเวลาละต้องละ ถึงเวลาถอนต้องถอน คนเฮามันต้องปลงต้องวางได้จริงแม่น เพราะฉะนั้นอันนี้ก็ยาก อันนี้ก็ยากโดน มันบ่ยาก บัดถึงเวลา บัดเฮาตาย แม่ออก มันยากบ่ล่ะ ยากคือหยังแม่นบ่ แต่เฮาบ่ยากจั่งใด บ่ได้ห่วงบัด อย่าสิพากันคิดจองหองพวกเฮา อย่าพากันคิดใหญ่ไปสูงเกินไป โอ้ย ผู้ข้าห่วงลูกห่วงนั้นเล่นบัดนี้ บัดเฮาตายนี่ หลานมันก็บ่เอาเฮาเด้แม่ออก แฟนเฮา ผัวเฮาก็บ่เอาเฮาเด้ เมียเฮาก็บ่เอาเฮาเด้บัด แต่เฮาตายก็ถิ่มโลดแล้ว ผู้อื่นไปหาผู้นั้น เห็นบ่ ลูกเฮาหลานเฮาว่าเฮาแพงนี่ โอ้ย มันบ่ไปใกล้เลย นั่นเห็นบ่ นี่คือสัจธรรมจริงๆ มัน เฮามองเห็นคุณค่ามันตัวนี้บ่ เฒ่าซะพวกหมู่เฮานี่ โอ้ย ไปขายไสบ่ขาดดอก อย่าเว้า อย่าคุย เว้าใหญ่ บ่ได้ มื้อนี้ หาบไปขายมื้อนี้นี่ ผู้เฒ่าๆ เฮานี่ หาบไปขายตลาดอำเภอเทพสถิตมื้อนี้ ก็บ่ขาย ก็บ่ถามซื้อเลย หาบ หาบผู้เฒ่ามาขาย โอ้ย บ่เอาดอก อยู่นี่ก็มีอยู่ ก็ว่าโดดได้ เห็นบ่ หาบบักอึ บักแตง บักถั่วไปขาย นี่คนสิไปถามซื้อกิโลจักบาท แม่นบ่ หาบผู้เฒ่าไปขาย บ่ถามซื้อจักบาทเด้ ถ้าเฮาคิดจังซี่ แม่ออก มันจึง ใจเฮามันสิยอมรับเหตุผล ให้พิจารณาจังซั่น ฉะนั้นเฮาบัดนี้ ถ้าเฮาบ่เฮ็ดตัวนี้ไว้ ก็ยังเป็นสิ่งที่ภูมิใจบัดเนาะ คนเฮาเนาะ แม่นบ่ บัดหามาที่สุดท้ายจริง นึกถึงหยังแม่ออกบัด ศีลทานนั้นให้พ่อแม่ตองตึกคนหนึ่ง นึกถึงศีลถึงทานที่เฮาทำไว้ ผลทางใจมีแท้ ขอเชิญจะต้องอาจ การทำทานเฮ็ดให้ปลื้ม นอนยิ้มอิ่มละไม เพิ่นว่า ให้สังเกตเบิ่งก็ได้ ยามเฮาแบ่งทานของ ใจใสฮ้องๆ แอมอิ่มเกษมสาน ทานแล้วก็ใสเหลื่อมหาคุณบุญใหญ่ ท่านไม่เบื่อเชิญเจ้าให้มันค่อย ให้สั่งสมเทื่อละน้อย เทื่อละน้อยสิเป็นหลาย บัดยามตายสิเป็นทุนในเบื้องบุญพลาล้น สาธุชนทั้งข้าหญิงชายคู่สู่ทาน ศีลทานได้สร้างไว้ ผลสิได้ไปแน่นอน สร้างความดีบ่เดือดร้อน โลกก็สอนสรรเสริญเท่านั้น ขอเชิญชวนทำดีจึงสิมีคนย่อง นี่โบราณนะ เพิ่นเขียนสอนลูกสอนหลานไว้ แต่เฮาบ่เอามาเว้ามาคุยกัน บ่ได้มันสิ่งจักอันหนึ่งมันคุยกัน บ่ให้เขาเข้าใจสิ่งเหล่านี้ ให้เขาเข้าใจว่า ท่านพวกว่าเฮาได้เฮ็ดได้ทำตามคำสอนของครูบาอาจารย์ แม่นสติปัญญาเฮาบ่มากมายก็ตาม แต่ให้ยึดหลักการให้ทานไว้ ให้ยึดหลักมีศีลไว้ แม่ออก เฮาเป็นฆราวาสญาติโยมอาจจะบ่สมบูรณ์ แต่ว่าเฮาก็เฮ็ดบัด ให้มีจิตในวันพระเราถึงหยุด นั่นน่ะ นี่คิดดีๆ เนี่ย คิดนี่ มันพาเฮาหยุด ยากก็ซ่างมันเถาะ หยุดซะก่อน จังซี้น่ะ วันต่อไปก็จั่งไป ไปทำวัด ไปทำวัดทำวา ไปกินไปทานน่ะ จะไปเห็นก็จะค่อยไปบัด เห็นบ่ บ่เป็นหยังจั่งซั้น แม่ออกนั่น อันนี้สิบ่สนใจเลยไปนี่ นั่นน่ะ โลกาก่อน เขาคนพรสิบ่มีค่า นั่นน่ะ คุณศีลคุณธรรมอันเลิศอันประเสริฐ จะไม่มีค่าสำหรับพวกเรา นี่คือสังคมมันถอยไปแบบนั้น เห็นบ่ สังคมค่อนถอยลงห้องหม่อมต่ำนี่ แม่ออกไปสิ มันเกิดขึ้นในแม่ออกหมดนี่ ท่านพวกหมู่เฮาเนี่ย คนในยุคสมัยนี้มีการศึกษาสูง เราเรียนมาก แต่จะทำลายศีลธรรม นั่น 2500 โลกาสิขาบล่วง ล่วงสิเตาะต้นไม้ เพมากบุญทลาย นั่นนะ คนทั้งหลายก็สิพากันมากประเพณีฮีตเก่า ฮีตแต่คกแต่เข้า บ่เข้าบ่ใส่หู มีแต่ผู้ทั่วร่นพาโรคหมุนป่า ไผก็ว่าไผก็รอ ความฮู้บ่ลื่นกัน นั่นเห็นบ่ล่ะ มันก็ได้ประมาทศีลธรรม ความดี แม่ออกเอ้ย เหมือนมื้อนี้นะ ของวัดของวาของศีลของธรรมพวกเฮานี่ บ่อยากสนใจนั่นน่ะ พาโรคหมุนป่า ไผก็ไผก็รอ ความฮู้บ่ลื่นกัน นี่พากันมากประเพณีฮีตเก่า ของศีลของธรรม จำศีลภาวนา สิบ่มีแล้ว แม่ออก มันสิเบิดไปแล้ว นี่แหละ พุทธเจ้าตรัสมานี่ 2,000 กว่าปีแล้ว อาตมานำมาถ่ายทอดเป็นภาษาอีสาน ก็มาสู่คนเฮาอีสานเฮาให้เข้าใจ จริงหรือไม่ พากันฟังเด้อ เอาละ กินเวลาชั่วโมงหนึ่งแล้ว แม่ออก บ่เป็นหยัง 6 โมงแล้ว พากันไปล้างหน้าล้างตาเด้อ บัด